หนูลืมไอ้นี่ลูกไมโครโฟนไมโครโฟนทางซ้ายมือหนูยังไม่มีไมโครโฟนไมโครโฟนซ้ายมือไมโครโฟนซ้ายมือกดกดไมโครโฟนหนูไมโครโฟนเดี๋ยวโทรหาเจ้าไหนใส่นี้ไปก็เป็นน้องแนกลูกไมโครโฟนหนูยังไม่มีให้หนูไปกดซ้ายมือสุดวงตรงแถบเครื่องมือค่ะซ้ายมือมันจะเขียนคำว่าออดิโอใช่ปะมันจะเป็นเหมือนลักษณะของไมโครโฟนนะลูกหนูเข้าไปคลิกอ้อมาแล้วมาแล้วที่พี่เโหอ็นเคละค่ะโอเคมาเดี๋ยวเราวางตรงนี้นะโอเคน้องแนก so how are you I'm good. You good? Okay, where are you now? I'm in the apartment. Oh, you're stay in the apartment? Yes. You live alone or with someone? I live with my sister. Oh, you live with your sister. Okay, your older sister or younger sister? Younger sister. So, how many brothers and sisters do you have? Including me for three. Oh, okay. So let's say siblings, right? Yes. You have two siblings. Yes. You know what it means, siblings? Like sister of And sister brother. of, Yeah. yeah. So we call sister and brothers together siblings. Or in Thai, we call them Pinong. Yeah. So you have two siblings? Yes. Yeah, okay. And where do you live now? In Bangkok or in another province? I live in Nonthaburi. You live in Nonthaburi. Okay. What is like in Nonthaburi? Sorry? What is like in Nonthaburi? Like Cheng Watana, right? What is like คือมันเป็นยังไงบ้างคะแถวนั้น What is like in Nonthaburi you can tell me about like the people the landscape or everything the surroundings Hot weather, it's traffic very hot jams, traffic jam and a lot of the dots, like oh lots of yeah. dots right PM yeah okay yeah but do you like it there do you like living there yeah Yes. Yes, So. okay. So, okay. So can you please tell me about yourself more? I just wanted to get to know you more. Anything that you want to let me know about you? Okay. Mm-hmm. I am Nek. I from Koh Samui, south of Thailand. Mm-hmm. I live in Nonthaburi since Mm-hmm. 2000. Yeah, more than 10 years here for So you study. have lived. You have lived in Nonthaburi for 10 years? Yes. Oh, that's a long time. So you know a lot about Nonthaburi, right? I didn't know much, but I don't know much. I don't know much. Like, I moved around Bangkok for study, for work. Yes. So now And let not me get much. to know you more. I got some getting to know questions to ask you or to get to know you more, you know, get to know, right? When like we meet at the first time. So we basically just want to get to know each other. So I got some questions to ask you. Can I? Yes, you Yeah. can. Okay. Sure. Okay. So, well, can you please tell me how long have you been doing this job? I mean, the job that you're doing right now. The job that I'm doing right now, I work for 6 months. Oh, Yes. okay. So you've been working for this place for 6 months? Yes. Oh, okay. For what position? Like what job do you do? Is a comic chef, yeah, just chef assistant, something like that. Chef assistant. Not a Yeah, big chef, but chef yeah, assistant. Okay. yes, For 6 months, right? yes. Okay, and what hotel and what company or restaurant do you work for? Under the name is Bantatong.
Yes, but I work in the kitchen, like I don't remember the name of the company, Yeah, but no. we call Bantatong. Bantatong, okay. That's just Yeah. your employer. Yeah, Yes. exactly. And can you please tell me, why do you want to move your job? Why do you want to look for a new job or to change the new job, to have Okay. a new job? I want to move back to my country and Country, my, yeah, province, hometown, maybe. my hometown, because my mom is getting old and I want to look after her, and I think it's better if I move to my hometown and work there, yeah, You because it's a mean lot like, of. yeah. So you say, my mom is getting older. Second. Yes. Yeah, okay. So you just want to take care of her. You gotta be close to her, right? Yeah. So that's why. Yeah, I see. Wow. Oh, that's good. So today, teacher has a little test for you to see because you want to move your job. You want to change the job to be something like a front desk job, okay? Yes. So this is kind of pretest for hotel and hospitality customer service job. So I have some items for you to do and to see your level of English. So Okay. I can know where we can start teaching you, okay? So after you finish the test, I'm gonna evaluate your level, okay? So you're gonna know your level, where you Okay. are, okay? Okay, number one, how do you say this in English? Okay, I got some choices too, okay? สวัสดีตอนเช้าครับคุณผู้ชายเช้านี้คุณสบายดีไหมครับ Okay, I give you 3 seconds. So which one would you like? B. Can you read it? Good morning, sir. How have you been doing this morning? Oh, okay. Good morning. So how have you been doing this morning? Yeah, are you sure? No. No, okay. No, the answer is not B. Actually, the answer is they say "Swadi krap kun bushai" should be sir, right? If you're talking to a man, Yeah. then "Shani sabai di me krap." Like when you just do general greeting to people, okay? You B. say how? Yeah, exactly. That Okay. would be yeah. How are you? You could say how are you this morning? C. Okay. Yeah, Oh, see. because if you say how are you in the morning, it means like it sound weird. So you just to know how are you feeling this morning, only this day, only today. Yeah, okay. So you say C. So can you Okay. please say C for me? Can you say the whole sentence? Good morning, sir. How are you this morning? Okay, now you learn. But you at first you chose B, right? B is not Yeah. correct because how have you been doing? นั่นหมายถึงว่าเราไปทักคนที่ไม่ได้เจอกันมาสักพักหนึ่งหรอกสมมติหนูโอเคกับเพื่อนชื่อเจนไม่ได้เจอกันมาสักพักหนึ่งแล้วอยู่ไปเจอกันที่ตลาด Hey Jane, how have you been? How have you been doing? เฮ้ยแกเป็นไงบ้างวะคือมันมีการเปลี่ยนกันเรื่อง tense เพราะฉะนั้นถ้าเราทักลูกค้านะลูกเราทักแค่ว่า How are you sir? How are you this morning? How are you doing? นะคะได้นะ How are you doing? นะคะอ่ะเดี๋ยวเชอร์เป็นลูกค้าหนูไหนหนูลองทักสิคะสวัสดีตอนเช้าครับคุณผู้ชายเช้านี้คุณสบายดีไหมนึกว่าอะไรคะลูกโอเคdo you say up no ก็ว่าโอไงเคอ่ะไอ้ข้อไหนข้อไหนที่ตอบมาข้อนี้ตอบข้อสี่หรือหนูอ่านข้อสี่มาเลยข้อที่สองใช่ไหมคะใช่ข้อแรกก่อนข้อแรกก่อนลองฝึกอีกทีสิคะโอเค Good morning sir Good morning sir How are you this morning โอเคข้อนี้ตอบสี่นะเรายังไม่ได้คะแนนเนาะต่อไปข้อสองเลยค่ะ number two How do you say this in English if you want to ask your hotel guests like how okay คุณมีกระเป๋ามากี่ใบครับ If you want to ask the question so I'll give you 3 seconds go How many bags do you have? Which one A B C or D D.
D. Okay, that's correct. You got one. Oh. Yeah, now you got 1 point correct, which is D, right? Okay, so can you ask again? คุณมีกระเป๋ามากี่ใบครับพูดว่า How many bags do you have? how many bags do you have bag มันนับได้ไงลูกหนูเราต้องใช้ how many เราแบกก็ต้องเติม s สมมุติว่าลูกค้าบอกมีหนึ่งใบหนูเดาว่าเขาจะตอบอะไรครับ Just one bag. yeah I got one bag only one Okay. bag what about three I have three bag. I have three bags. I got three bags. Because American the shop say I got. Go cook and me. I've got Okay. three bags. Okay, number three. How do you say this in English? Oh, it's okay for you to just greet your hotel guests or your customers. Like, เป็นไงครับเดินทางมาที่นี่โอเคไหมคุณมาถึงที่นี่อย่างสวัสดิภาพไหมมันเป็นการทักทายที่แบบเป็นเฟรนลี่อะค่ะมีมิตรภาพสำหรับคนที่เราเป็นงานบริการถูกไหมหนูจะถามเขาว่าอะไรคะเดินทางมาที่นี่สบายดีไหมโอเคไหมครับถึงปลอดภัยไหมเป็นการเช็คการเดินทางเขาลูก got 3 seconds which one would you choose Do so you which one travel here? See? I don't know, C, D. C right? Do Yeah. you travel here? Okay. Yes. หนูตอบ C ใช่ไหมลูกค่ะจริงๆข้อนี้ตอบข้อไหนดีข้อ C ดีไม่ล่ะใช่ C is not correct I'll give you one more chance ลาลองที่นี่ใช่ข้อดีเหรอคะข้อนี้ตอบ B boy ลูก B boy โอเค B boy เพราะว่าอ่ะไหนลองอ่าน B-boy Did you get here all right Did you get here all right Did ไห you นลองอ่ get านค่ะ here all right? อันนี้ใช้ทักลูกค้านะคะ Did you get here all right You got here all right คือเป็นการที่ทักทายแบบโดยเฉพาะคนอเมริกันจะถามมาถึงที่นี่โอเคใช่ไหมทำไมใช้ did ค่ะเพราะว่ามันผ่านมาแล้วไงค่ะอะไรที่มันผ่านมาแล้วให้หนูใช้พวก did Did you get here all right Okay คนนี้ตอบ B นะคะบเรีายังโอไดเ้คตอนนี้จนถึงตอนนี้เราได้แค่หนึ่งคะแนนเนาะเอ้ยข้อสี่ค่ะ How do you say this in English กรุณาเช็คสิ่งของทรัพย์สินของคุณก่อนออกจากรถนะคะนะครับว่าไปโอเค I'll give you 3 seconds กรุณาเช็คสิ่งของทรัพย์สินของคุณก่อนออกจากรถครับ What's the belonging name? What could the belonging mean? Belongings เดี๋ยวบอกตอนหลังเลือกก่อนเพราะทีเชอร์จะได้รู้ว่าฐานพื้นฐานเลเวลหนูอยู่ระดับไหนอันนี้เป็นเทสนะคะเป็นเลเวลเทสนะเลือกมาเลยลูกอันหนึ่ง B ค่ะข้อนี้บีบอยใช่ไหมลูกอ่ะบีบอยอ่านว่าอะไรไหนอ่านมาสิลูก Please recheck your thing before leaving the car. ถ้าเราแปลว่าอะไรลูกอ๋อให้เช็คของก่อนจะออกจากรถใช่ป่ะจากรถข้อนี้จริงๆตอบข้อสีค่่ะลูกข้อสี่อ่านสิคะโอเค Please recheck your belongings before leaving the car sir or ma'am โอเคอ่านข้อโอสีเค่สิลูก please check นี่ thing น่าหนูคุ please ยกั check นพี่สอ your นอยู่จ้ะ belong โอเคจ้ะbefore แต่เดี๋ยวคุยกัน leaving the car ข้อนี้ตอบ C นะลูก belongings ที่หนูถามทีเชอร์อ่านออกเสียงเร็ว belongings belongings แปลว่าทรัพย์สินเวลาหนูเข้าห okay ้องน้ำหนูจะเห็นป้ายเลย please recheck your belongings before leaving the toilet or before leaving the bathroom หรือ before leaving เฉยๆก็ได้ leaving แปลว่าอะไร leaving ออกจากตรงที่ตรงนั้นลูก before leaving the bathroom or before leaving the car เนาะข้อนี้ตอบ C นะลูกนะหนูรู้จักลัง belonging แปลว่าทับสินทรัพย์สินลูกเนี่ยเห็นไหมมันเป็นคำศัพท์ที่หนูต้องใช้ตอนหนูอยู่ front desk หนูต้องพูดเก่งๆแบบนี้เลยยังไม่รวมที่เราจะพูดเพื่อให้ได้ทิปนะลูกเก็ตไหมลโูอกเคต่อไปข้อห้าอ่ะ
ดี๋ยวเชื่อขออีกข้อหนึ่งก็ได้ลูกน่าจะสรุปเลเวลได้แล้วล่ะ How do you โอ say เค this in English กรุณาตรวจสอบให้แน่ใจว่าคุณได้นำพาสปอร์ตติดตัวคุณมาหรือเปล่าครับก่อนลงรถมาเราจะบอกให้ลูกค้าเรื่องของเอกสารที่สำคัญที่สุดของลูกค้าคืออะไรลูกพาสปอร์ตพาสปอร์ต or ID แล้วคันนี้เป็น your ID or your passport เราต้องรู้นะคะค่ะเราเตือนลูกค้าลูกค้าชอบมากลูกค้าชอบคนที่สื่อสารดีๆเตือนตักเตือนชอบโดยเโฉอพาเะคลูกค้าฝรั่งให้ทิปเราเลยเลือกเลยลูกกรุณาตรวจสอบให้แน่ใจนะคะว่าคุณได้นำพาสปอร์ตติดตัวคุณมาด้วยซีค่ะ please confirm your passport on you อ๋อแป๊บหนึ่งนะลูกตอบข้อไหนนะคะข้อซีค่ะ Please confirm your passport on you โอ้อันนี้ข้อนี้หนูจะแปลว่าอะไรคะลูกเอ้ยหรือข้อดีไม่รู้เออไม่เป็นไรลูกไม่เป็นไรเลือกมาข้อหนึ่งเท่าที่เอาความฐานความรู้เราเอาธรรมชาติลูก ถ้าเราหนูอยากตอบข้อดีจะตอบข้อดีเหรอข้อคิสดีว่าเราเพรราูะ้สึขก้อว่าเป็นข้อดีไม่หนูคิดว่าข้อสีแหละถูกแล้วเอาตอบซีนะตอบซีอ่านไหนตอบค่ซะีลองอ่านซีสิ Please confirm your passport on you ข้อนี้โดนหลอกแกเขาบอกว่ากรุณาคอนเฟิร์มพาสปอร์ตของคุณที่อยู่บนตัวคุณมาไม่ใช่เราจะเตือนเขาว่าอย่าลืมเอาพาสปอร์ตติดตัวมาตอนลงรถไงเพราะเขาต้องเอามาเช็คอินที่โรงแรมไงแกหนขู้อเอต้องเหรพอูดข้อเอลูกค่ะเดี๋ยวหนูจะได้เรียนสำนวนคำว่าที่หนูอาจจะไม่ได้แปลตรง Please make sure ไม่ make sure นะลูก sure นะมันคือสำนวนสำเนียงไทยหนูต้องพูดว่า Please make sure Sure. Please make sure that you have your passport with you. หนูพูดแบบนี้เลยว่ากรุณาทำให้แน่ใจนะคะหรือตรวจสอบให้แน่ใจว่าคุณมีพาสปอร์ตอยู่กับตัวคุณไหนพูดอีกทีข้อเอพูดทีสิ Please make sure that you have your passport with you. เก่งมากเก่งมากเลยนะเต็ม5แน็กได้หนึ่งไม่เป็นไรเว้ยไม่เป็นไรนี้เราขำๆไม่โอต้องไปเคซีเรียสลูกอันนี้ที่เชื่อจะได้รู้งั้นว่าเลเวลหนูอยู่ประมาณไหนเราจะได้เริ่มถูกนะคะทีนี้1 ถึง 5เนี่ยถ้าสมมติว่าหนูทํามา5 ข้อแล้วหนูได้3อันนี้เชื่อยังอาจจะต้องขอให้ทําถึงข้อ10เนาะแต่อันเนี้ยพอหนูทํามาถึง5 ข้อหนูได้1มันรู้เลยว่าเลเวลหนูจะอยู่แค่ elementary นะลูกเป็นคละ่ะถ้าเต็ม5หนูได้ประมาณ1.5 ถึง 2คิดอแค๋่อเนี้ยโอเคง่ายๆก็คือเรียกระดูระดับ A1 ถ้าเกิดเทียบเป็นระดับยุโรปอะเนาะมันจะมี A1 A2 B1 B2 C1 C2 เนาะของเราก็อยู่ A1 A2 ซึ่งเราสามารถติดต่อสื่อสารได้แต่ในเรื่องของแง่ของงานอะเรายังจะใช้คำศัพท์ในงานนั้นๆยังไม่ค่อยคล่องใช่ไหมคะค่ะเรายังจะงงว่าจะใช้อะไรแบบคำไหนดีเพราะฉะนั้นอันเนี้ยทีเชอร์แนะนำว่าให้เราลงอย่างต่ำก่อนถ้าเรานั้นได้20 หรือ 30 ชั่วโมงเนาะเดี๋ยวเชื่อดูให้ดูแผนเลยไหมคะว่ามันมีคอร์สไหนบ้างเอาป่ะทีนีไ้ด้ค่ะเชื่อถามนิดนึงสิว่าเราจะสะดวกเรียนเป็นช่วงจันทร์ถึงศุกร์บ่ายๆอย่างนี้ใช่ไหมหรือช่วงเช้าๆป่ะปกชต่วิงหนูสาจะยว่างช่วงๆเเชช้า้ามากกว่าค่ะนั่นเป็น10 โมงเนี่ยพอได้ไหมคะเดี๋ยสิวบนโมะงสิบเอ็ดโมงได้ป่ะ11-10 โมงได้ค่ะ10 โมงสิไดบ้โไมหมงได้ได้ช่วงประมาณนี้ไม่ให้เกินเที่ยงเพราะว่าหนูต้องเตรียมตัวไปทำงาน17:00หรือเปล่าโอเคเดี๋ยวแน็กดูนะว่าอันนี้มันจะเป็นแพลนแน็กอันนี้คือเป็นเว็บเพจแน็กเห็นไหมที่เชอร์โชว์หน้าจอแน็กเห็นไหมลูกเห็นแล้วค่เะห็นนะคะอันนี้คือเว็บไซต์หรือโปรไฟล์เชอร์ในเบสครูที่เราเจอกันนะคะของเว็บไซต์ของเชื่อจะเป็นหน้าตาแบบนี้เลยเธอที่เชื่อธัญญา Happy Teacher เนาะทีนี้มันก็จะเป็นแบบว่าอันนี้คือจะเป็นเหมือนของเราจะเป็นคอร์สออนไลน์นะคะเป็นรายละเอียดคอร์สออนไลน์และราคาปีมังกรทองปีนี้อันนี้ก็จะเป็นคอนเซ็ปต์ของการเรียนรู้ของเราของเราจะเน้นเรื่องของการใช้เพื่อไปการฝึกเพื่อไปใช้งานโดยเฉพาะเลยเนาะทีนี้เดี๋ยวเรามาดูคอร์สของเราที่จะเป็น business แต่ว่าเชิดตีให้เป็น general conversation เอาไปใช้ทางงานเชิดก็จะใช้ราคาที่มันถูก
ไม่ต้องเป็นบิสเนสบิสเนสมันจะแพงมันจะขึ้นเริ่มที่600แต่เนี่ยอ่ะแน็กดูมันจะมีคอร์สแบบ6แพลนง่ายๆเลยอ่ะสมมติว่าขึ้นอยู่กับเราขึ้นอยู่กับเวลาที่เราจะเรียนในแต่ละอาทิตย์ขึ้นอยู่กับงบของเราขึ้นอยู่กับการ manage เวลาเราเราดูว่าไหนคุ้มหนูเห็นคอร์สแรกไหมคะคืออะไรลูกอ่านซิมี6แพลนนะอันแรกคือมินิอะไรลูกมินิคอร์ส15มิชนัิ่วโคมอร์งสสำหรับคนที่ต้องการเรียนคอร์สเล็กๆถูกๆแบบเขาเรียกว่าอะไรไม่ถูกเรียนแบบลองก่อนอะไรเงี้ยมีงบน้อยเอาตรงๆเนาะอ่าก็แต่ว่าข้อเสียมันคือมันจะเริ่มที่550มันจะแพงหน่อยถูกไหมแล้วเราเอาค่หะ550ไปคูณ15มันจะเป็นราคาเท่าไหร่8,200ร้อยห้าสิบนะคะซึ่งอันนี้เราสามารถเรียนได้1-2ชั่วโมงต่อสัปดาห์ถูกไหมสัปดาห์ละ1-2ครั้ง แล้วก็มันจะมีอายุเวลาคอร์สของมันเนี่ยหนูต้องสามารถเรียน15ชั่วโมงนี้ให้หมดภายใน3 เดือนเราไม่ได้นับวันแรกเวลาที่เราลงเรานับวันแรกตั้งแต่วันเรียนแรกนะคะเวลาหมดอายุคอร์สเรานับวันแรกที่เริ่มเรียนโอเคไหมที่เรานัดเรียนเก็ตปะสมมติว่าวันคนี้่ะหนูลงจองไว้แต่ยังไม่ได้นับวันที่หนูเริ่มเรียนมันอายุคอร์สไม่ได้เริ่มวันที่หนูลงแต่ว่านักเรียนทุกคนที่ลงมาเพราะต้องการโปรวันแรกโปรวันแรกมันก็จะมีแถมพวกชั่วโมงฟรีเพิ่มขึ้น แถมเดือนสามก็คืออาจจะแถมเป็นผลิตภัณฑ์ของโรงเรียนเราคือ Grand Deva น้ำหอมเดี๋ยวเชิญโชว์ให้ดูซึ่งขวดละพันคส่ะองทีเนี้ยมินิคอร์สนะคะจะไม่มีแถมน้ำหอมแต่มินิคอร์สถ้าลงวันนี้จะแถมเพิ่มไป1 ชั่วโมงของมินิคอร์สนะแถมหนึ่งแต่ถ้าคอร์ส A วันนี้ถึง B และ C A B แถม2 ชั่วโมงอ๋อ A กับ B เนี่ยมันก็จะก็คล้ายๆกันละลูกเหมือนเดิมทุกอย่างหนูเห็นคอร์ส A ไหมกี่ชั่วโมงลูกยี่ยีส่ิบสิบเมื่อกี้มันขึ้นต้นด้วยชั่วโมงละ550 บาทถูกต้องไหมคะค่ะพอหนูมันกล็งจะเปม็นากเหลืขอึ้นมันจะเหลือ500มันจะลดลงมาก็เท่ากับเอา500ไปคูณ20เหลือ10,000ก็เท่ากับว่ามันลดไปเท่าไหร่ลูกจาก550เหลือ500ลดไปชั่วโมงละ50 บาทก็คค่ืะอลดไปประมาณแบบ1,000-2,000เนาะเหมือนเดิมลูกเราสามารถเรียนได้1-2 ชั่วโมงต่อสัปดาห์เหมือนกันอายุคอร์สมีทั้งหมด4 เดือนเหมือนเดิมค่ะเราเริ่มนับตั้งแต่วันเรานัดเรียนเราเรียนกันไม่ใช่วันที่ลงคอร์สเพราะฉะนั้นหนูก็จะมีเวลาวันนี้ถ้าเราตัดสินใจลงคอร์ส20 ชั่วโมงนะคะ A อันเนี้ยเราจะได้แถม2ก็เท่ากับหนูจ่ายเหมือนเดิม10,000แต่หนูได้เรียนกี่ชั่วโมงลูก20+2เป็นสองยี่สิบสองชั่วโมงมันก็จะคุ้มขึ้นมาหน่อยแล้วหนูไปหารมามันจะไม่ถึง500เขามันจะเหลือ400 กว่าบาทค่ะหรือถ้าเราจะเอาอันนี้ก็ได้วันนี้มันจะมีโปรแถมน้ำหอมถ้าคอร์ส A แถมน้ำหอม1 ขวดในราคา1,200เลือกเอาว่าจะเอาเป็นน้ำหอมมี2 กลิ่นเป็นแบรนด์เคาน์เตอร์เลยนะเคาน์เตอร์แบรนด์ไม่ใช่กลิ่นกระโหลกกะลาตลาดนัดเลยนะแกคือราคามันอาจไม่แพงมาก1,200แต่กลิ่นมันเหมือนแบรนด์เคาน์เตอร์มันจะมีแบบเซ็กซี่กับหวานเขาเรียกว่ากลิ่นซีดักทีฟกับพรินเซสเดี๋ยวเชื่อเอาให้ดูในนี้แล้วก็แต่เราต้องเลือกนะว่าเราจะเลือกเอาเป็นแถมน้ำหอม1 ขวดหรือเอาเป็นแถมชั่วโมงส่วนคคอร่์ะสบีคอร์สบีลูกก็ถ้าเชื่อแนะนำถ้าเราแบบมีทุนมีปัญญานะเอาตรงๆแบบมีเป้าหมายที่จะฝึกแล้วก็ให้มันต่อเนื่องไม่ต้องมานั่งจ่ายบ่อยเชื่อแนะนำคอร์สบีว่ะ B 30 ชั่วโมงนะคะมันก็จาก500 บาทเหลือเท่าไหร่สี่ห้าสี่ห้าจ้ซะึ่งเอา45ไปคูณ30ก็จะเหลือ13,950แต่เราไม่ได้เรียนแค่30 ชั่วโมงที่เชื่อบอกแล้วว่าวันนี้ B กับ C แถม2ถูกไหมก็จะเป็น32 ชั่วโมงแล้วเราได้เรทลดลงอีก465นะคะแล้วก็คอร์ส B ทีเชอร์แถมเดือนให้เป็น7 เดือนในกรณีกัดว่าอาจจะชิวๆเรียนไปบ้างหยุดบ้างอาจจะมีธุระแบบทํางานแล้วเรารู้สึกว่าเราอาจจะไม่ได้เรียนเข้าเรียนทุกวันอันนี้มันก็ยังมีเวลาเหลือให้เราทีนี้คอร์สที่เราซื้อไปอ่ะถ้าเราไม่ว่างเรียนวันไหนให้เราแจ้งจะไม่มีการหักชั่วโมงมันไม่เหมือนโรงเรียนอื่นหรอกเวลาหนูไปลงชั่วโมงกับเขาแล้วเกิดเวลาหนูไม่เข้าเรียนเขาก็ตัดชั่วโมงหนูออกไป
แต่ที่นี่เราไม่มีนโยบายตัดนะคะแต่ขออย่างเดียวให้บอกกันไม่ให้ครูมาลองเก็ตไหมลูกค่ะอันนี้ก็จะแถม2 ชั่วโมงแล้วก็แถมเดือนไปอีก1 เดือนเป็นเท่าไหร่คะกี่เดือนจาก6 เดือนเป็น7 เดือน แล้วก็น้ำหอม1 ขวดเลือกเอาเพราะฉะนั้นมี2 ช้อยคือจะเอาชั่วโมงกับเดือนเผยแถมหรือจะเอาน้ำหอม1 ขวดเลือกได้ว่าจะเป็นกลิ่น seductive หรือเป็นเซสนะอันนี้ต่อไปทีนี้คอสซีลูกคอสซีมันก็เหมือนเดิมลูกมันก็จะเหลือ440จาก465มันก็ถูกลงอ่ะลูก40 ชั่วโมงตรงเนี้ยเรียนเราเรียนได้แม็กสุดคือ4 ครั้งต่อสัปดาห์ถ้าเราว่างนะค่ะอันนี้40 ชั่วโมงเราแถม3 วันนี้แถมเดือนอีก1 เป็น 9ก็เท่ากับเรียนจริง4-3ในระยะเวลาคอร์ส9 เดือนเราลองเลือกเอาอันนี้ก็แถมน้ำหอม1 ขวดเหมือนกันแต่เราต้องเลือกนะคะว่าเราจะเอาน้ำหอมหรือเอาเป็นชั่วโมงส่วนนี้ก็เป็นคอร์ส VIP หรือ VIP ดีคือเราการันตีเลื่อนเลเวลได้ถึง2 เลเวลเพราะมันมี65 ชั่วโมงมันก็จะเหลือ420 บาทแล้วมันก็จะมีพวกเบเนฟิตต่างๆมีการใช้ป๊อปอัพ Q&A นะคะแล้วก็มีการฝึกแชทให้ด้วยในแชทเป็นภาษาอังกฤษหมดเลยแล้วเราฝึกแชทกันคุยกันนอกรอบนะคะแล้วก็มีป๊อปอัพ Q&A สมมติว่าเราเรียนอยู่หรือว่าเราไปที่ทำงานแล้วเรามีคำศัพท์ที่เราไม่รู้เราถ่ายมาแล้วมาถ่ายมาให้ทีเชอร์ก็สามารถช่วยตอบเราได้เก็ตไหมลูกแล้วก็โปรสุดท้ายลูกคือคอร์สซูเปอร์ VIP ดี100 ชั่วโมงอันเนี้ยคอร์ส DVIP อะค่ะมันอาจจะไม่ได้แถมชั่วโมงนะลูกแต่มันแถมคน้่ะำหอมไปเลยในตัวเพราะว่าเรทมันถูกอยู่แล้วเก็ตปะค่ะส่วนคอร์ส100 ชั่วโมงอันนี้ก็จาก 550 บาทเหลือ400 ทวนมันลดมาตั้งแต่แรกจาก550เหลือ400ก็คือลดมา150เก็ตไหมลูกค่ะอันนี้คือ100 ชั่วโมงก็จะเหลือชั่วโมงละ400 บาทอันนี้การันตีเลื่อนเลเวลทักษะในการสนทนาเนื่องจากมันยาวเรามีการฝึกเรามีการโอสเ่คงแอสไซน์เมนต์ให้ทำอันนี้อจ๋ะอสามารถเลื่อนเลเวลได้ถึง100ได้ถึง3 เลเวลอืม สมมุติเราตอนนี้อยู่ที่1 หรือ 1.5เราก็เกือบได้5ละได้4.5ถ้าเราฝึกประจำแต่ว่าเอาตรงๆคือเนื่องจากเลเวลเรายังไม่สูงเนาะทีเชอร์จะมีการ assign homework ให้ในคลาสในแชทไลน์ซึ่งจะเป็นลักษณะ homework หรือ assignment ที่ฝึกในเรื่องของการสื่อสารพูดมากกว่าที่จะมานั่งเขียนให้ลืมบรรยากาศที่เรียนหรือฝึกในห้องเรียนได้เลยของเราจะเน้นจริงเราจะมีการส่งคลิปถามคำถามที่เราเรียนไปแล้วให้เราตอบโต้กลับมาอย่างทีเชอร์อาจจะเป็นลูกค้าหนูอาจจะเป็น front desk แล้วแต่บทสนทนาที่เราเรียนไปในวันนั้นอันนี้เราจะมีให้ในนะ VIP กับ Super VIP เท่านั้นนะแล้วคมี่ะ voice call ด้วยแล้วเราก็สามารถเรียนกับต่างชาติได้ด้วย voice call ฝึกสนทนาภาษาอังกฤษผ่านโทรศัพท์ได้สัปดาห์ละ2-3 ครั้งตกลงตามหน้างานลูกที่เชื่อใจให้ทับท็อปิกไปแล้วก็สุดท้ายเราสามารถเรียนกับชาวต่างชาติได้ด้วยสมมุติว่าเราเรียนไปสักพักหนึ่งเรามี100 ชั่วโมงเราเริ่มแล้วโอเคเรียนไปสัก40-50 ชั่วโมงแล้วเราสมมติว่าเฮ้ยที่เชื่ออยากจะลองเรียนกับ native ที่ไม่สามารถพูดภาษาไทยได้เพราะปกติในคลาสอะค่ะกับครูไทยก็ตามอะเราก็จะใช้ภาษาอังกฤษซะส่วนใหญ่เหมือนที่เชิดสื่อสารกับหนูอะเราจะใช้ภาษาอังกฤษถึง100% 90-100%ยกเว้นมีการอธิบายคําศัพท์หรือโครงสร้างที่นักเรียนไม่เข้าใจอันนั้นเราจะอนุโลมพูดไทยก่อนพอเราพูดไทยเสร็จปุ๊บหนูเข้าใจแล้วว่ามันคืออะไรเราก็มุกออนไปใช้ภาษาอังกฤษเพราะฉะนั้นในคลาสเราจะใช้ภาษาอังกฤษมากที่สุดเนาะซึ่งระดับหนูเลเวลที่หนูได้ไม่ค่อยมีปัญหาเท่าไหร่ในการเรื่องการใช้ภาษาอังกฤษส่วนใหญ่แต่ละทีเชอร์สามารถอธิบายให้ได้เป็นภาษาไทยลูกเมื่อมีคำถามหรือไม่เข้าใจ คโอ่ะเคไหมลูกลืมบอกอันนี้แถมอัตโนมัตินะซูเปอร์ VIP กับ VIP อ่ะ VIP กับซูเปอร์ VIP อ่ะไอ้65 ถึงกับ 100อ่ะแถมน้ำหอม1 ขวดอัตโนมัติเลยเออแต่ว่ามันเป็นแถมชั่วโมงไม่ได้แล้วเพราะเลทมันถูกอยู่แล้วไงลูกเดี๋ยควเ่ระามาดูน้ําหอมกันแป๊บหนึ่งนะแป๊บหนึ่ง1 second เพื่อส่งให้ในไลน์ด้วยเดียวอ่ะ
ได้งั้นทีเชอร์ส่งให้ทางไลน์ได้ไหมครับเพราะเดี๋ยวหนูจะต้องเตรียมตัวออกแล้วได้เลยลูกก็เดี๋ยวเชื่อส่งให้ในไลน์แล้วก็คิดว่าเรามองว่าน่าจะเป็นคอร์สที่เอาตรงๆคุยกันตรงๆว่าเราไหวที่เท่าไหร่เรามองเป็นว่าแนวไหนลูกหนูกำลังคอมเพลอยู่กับอันที่เป็นตัว C อะค่ะหนูกำลังดูอยู่อ๋อตัว C ใช่ไหมลูกตัว C ที่เป็นไอตัวเขาเรียกว่าอะไรอ่ะไอตัวที่เป็น30 ชั่วโมงไอตัว40 ชั่วโมงใช่ไหมใช่คเ่พะราะว่าสี่สเิดีบ๋ยชวัห่นวูโมงขอหนูดูจะได้อันนั้นก่อนเพราะว่าสตี่รสงิบวชั่่วาโมงมันจะได้3 ชั่วโมงแถมทีนี้เดี๋ยวเราดูนิดนึงเนี่ยหลกน้ำหอมเราจะเป็นนี้แบรนด์เคาน์เตอร์เลยเป็นเคาน์เตอร์แบรนด์เลยแกชื่อ Grand Deva หนูเห็นไหมเห็นภาพไหมมันจะเป็น2 กลิ่นคือกลิ่นซ้ายมือคือ seductive มันจะออกเป็นแนวเซ็กซี่คือมันไม่ใช่กลิ่นมะลิกลิ่นกุหลาบกลิ่นขนมปังกลิ่นขนมกลิ่นฟรุตตี้อะไรอย่างแบรนด์ตลาดนัดนะตรงๆนะไม่ใช่นะอันนี้คือกลิ่นแบรนด์เคาน์เตอร์เลยเนาะซึ่งมันจะเป็นกลิ่นที่แบบเซ็กซี่ซ้ายมือขวามือจะเป็นกลิ่นหวานๆเนาะอันเนี้ยแล้วก็เดี๋ยวเราดูรูปไปนิดนึงอันนี้ก็จะเป็นเหมือนแบบทีเชอร์แบบพรีเซนต์ให้ดูถึงความหอมนิดหน่อยแกนี่เราถ่ายจากคลับเฮาส์ที่หมู่บ้านเราอยู่อันนี้คือแบบว่า seductive seductive sexy เซ็เกลซี่ยเซ็กซี่เกินใช่ไหมคือแบบว่าแบรนด์เราเองเราก็เล่นเองเลย เดี๋ยวมันจะมีตัวหน้าลูกตัวหน้าจะมีคอลเลกชันที่2จะเป็น Prince กับ Goddess อันนั้นจะมีลูกชายเชอร์เป็นพรีเซนเตอร์ in Prince Prince แปลว่าอะไรลูก Prince Princess เจ้าชายเจ้าชายถูกต้องแล้วกลิ่นอ่ะมันอันนี้พูดตรงนะกลิ่นไม่ใช่ตลาดกลิ่นไม่ใช่แบบทั่วไปเป็นกลิ่นแบรนด์เคาน์เตอร์แบรนด์เลยแต่ราคาเราไม่ได้แรงราคาเรา1,200แต่ถ้าเคาน์เตอร์แบรนด์ที่หนูเคยไปเท่าไหร่แล้วขวดละเท่าไหร่3,000-5,000ต้องไหมอันนี้มันจะเป็นแบบเพ็กซี่กับเย้ายวนเนาะซ้ายมือกับขวามือเป็นหอมแบบราชนิกูลแบบหวานหวานแต่ไม่ได้หวานไม่ใช่หวานแบบหวานเวอร์อ่ะ seductive and เห็นไหมคะ process เดี๋ยวเราดูนิดนึงเราจะได้เห็นภาพเขาเรียกว่าคอนเซปต์น้ำหอมเชอร์เป็นประมาณนี้แกมันหอมจริงทั้งซ้ายมือจะมีฟีโรโมนด้วยทั้งสองกลิ่นแหละมันจะมีฟีโรโมนคือยั่วเยผู้ได้อ่ะแต่ข้างซ้ายจะยั่วเยมากกว่าเนี่ยอันนี้แพ็กเกจมันจะเป็นนี้เราฉีดได้เลยแค่เราฉีดแค่กกหูทั้งสองแล้วก็ตรงแขนตรงชีพจรแล้วก็ตรงร่องนมแค่นี้เองไม่ต้องไปฉีดเสื้อผ้าก็ได้แต่ถ้าเราอยากให้มันหอมนานๆก็ฉีดเสื้อผ้าเนี่ยมันก็จะประมาณนี้อ่ะขวดโอเทคี่หนหูนูขเหอ็นตัวก่อนนะคะได้เดี๋ยเวลหนยูค่ะเอาหนูต้องรีบแล้วได้เลยแล้วคก่ะ็เดี๋ยวเราคิดว่าเราตัดสินใจวันไหนได้ลูกเดี๋ยวหนูขอตัดสินใจก่อนแล้วเดี๋ยวหนูทักกลับไปแล้วกันค่ะเพราะว่าได้นะคะเพราะวันนี้มันมีโปรนะลูกที่แถมพวกชั่วโมงที่เราคุยกันเนาะแล้วไดก้็ค่ะแล้วแต่เราว่าเราจะเอาเป็นน้ำหอมหรือเป็นชั่วโมงเรียนนะลูกนะได้ได้ค่ะเเดลี๋ยวยยังไงค่ะติดต่อกลับไปสได้วัสดคี่ะคโอ่ะเคจ้าสวัสดีค่ะ